สบายดี สบายดีเพื่อนๆ ชาวยูทูบเนาะ หรือว่าพ่อแม่พี่น้องที่กำลังเข้ามาเบิ่งมารับชมคลิปนี้ก็สบายดีเนาะ หรือว่าสวัสดี บ่ว่าสิเป็นพี่น้องฝั่งไทยที่เข้ามาชมคลิปนี้ก็ขอบใจหลายๆ หรือว่าขอบคุณหลายๆ เนาะที่เข้ามารับชม คลิปนี้ก็สิพาพี่น้องมาชมบรรยากาศช่วงฤดูเก็บเกี่ยวข้าวนาปี บรรยากาศหรือว่าอากาศมื้อนี้ก็สิมีลม ลมแฮงเติบพี่น้อง พามาเลาะเบิ่งสัตว์เลี้ยง หรือว่าเบิ่งบรรยากาศ นี่ก็สิเป็นฮ่มอันนั้น ฮ่มหมากม่วง หมากม่วงหิมพานต์ ก็สิมีอยู่ประมาณ 20 ปลายกว่าต้น ว่าฤดูมันก็สิได้เก็บหมากมันหลายเติบอยู่ ยามนี้ก็สิไว้เป็นฮ่ม เป็นป่าเป็นฮ่มเย็นดี พาพี่น้องย่างเลาะเบิ่งสัตว์เลี้ยง บ่ว่าสิเป็นแบ้ หรือว่างัว บริเวณรอบๆ เถียงเนาะ ก็ฝากเด้อพี่น้อง ฝากเป็นกำลังใจ กดไลค์ กดซับสไครบ์ หรือว่ากดติดตาม เพื่อเป็นกำลังใจให้ผมในการทำคลิปต่อไปนะ บรรยากาศยามเที่ยง หลังจากขึ้นจากเกี่ยวข้าว มื้อนี้ก็เกี่ยวข้าว เกี่ยวข้าวมื้อนี้ก็ได้อยู่สองไฮ่ แบ้น้อยออกใหม่มื้อนี้ สำหรับคลิปนี้ก็บ่มีหยังหลายเนาะพี่น้อง พาชมบรรยากาศอยู่นาช่วงเกี่ยวข้าว หลังจากขึ้นจากเกี่ยวข้าว ก็ได้มีเวลามาถ่ายคลิปให้พี่น้องเบิ่งเนาะ มื้อนี้ก็ลม ถือว่าลมแฮงพี่น้อง สวยๆ บ่ายๆ มาก็สิมีลม แต่เช้าก็บ่ลมปานใด แต่สำหรับคลิปนี้ก็สิจบเพียงส่ำนี้เนาะพี่น้อง สุดท้ายก็ฝากพี่น้องเป็นกำลังใจ กดไลค์ กดติดตาม เพื่อเป็นกำลังใจเนาะ ให้ผมในการทำคลิปต่อไป พ้อกันคลิปหน้า ขอบคุณครับ